國民小學台語教材第六冊第五課細夜市來去，做伙來去細夜市，好食好耍的滿滿是，李仔攕牽糖絲，鹹酥雞，烘魷魚，愈食愈煞喙，豆花麵，粉圓甜，大碗閣滿羹，細夜市享受正港台灣味。練習蚵仔煎、肉圓、臭豆腐、米糕、麵線糊、鹹酥雞、豆花、雞卵糕。